ฮ็ดซ่อง อยู่จักตอก อยู่ซื่อบ่เป็น จักตอกไปเฮ็ดหยัง มัดก้าบ่ มัดก้า มัดก้าดำนาติ เจ้าเฮ็ดนาติ เออ เขาสิพาเจ้ากลับไปเฮ็ดนาไปบ่ คือเนาะ เฮ็ดเป็นบ่ หรือทรงคือซื่อ เป็นเนาะ โอ้ย ต้องเอาเจ้าไปเรียนจักสานแบบนี้ บ่ เป็นหยัง คันข้อยขยันเนี่ย ตาข้อยสานเป็นหมดทุกสิ่งทุกอย่าง ข้อยขี้เกียจ เอาเจ้าไปสานติบข้าวแบบนี้ ข้อยขี้เกียจ จักตอกสานติบข้าวแบบนี้ ข้อยขี้เกียจจักตอกถึงที่สุด ต้องมานั่งเหลาไง บ่แม่นจักบักแข่งมาเด้อ จักบักแข่งข้อยสิจุ่มใส่เจ้ายังไงแหละ ข้อยสิเฮ็ดข้าวต้มข้าวต้มไปทำบุญ มาจุ่มใส่ข้อยเฮ็ดหยัง ต้องจักมันอ่อนๆ นิ่มๆ ไม่ใช่แข็งซากๆ อยู่ เอาอ่อนๆ นิ่มๆ กับเชือกฟางพุ้นล่ะ โอ้ย เนาะ เบิ่งพิลี่พิไลเพื่อสิจักได้ เอา มันก็ต้องอันนี้ให้มันเท่ากันซะก่อน เจ้าบ่เคยเห็นคนอันนี้เขาเฮ็ดดอก เขาตัดจนมันเท่ากันเป๊ะพุ้น แม่นอยู่บ่ เออ บ่เคยไปเบิ่งผู้เฒ่าผู้แก่เขาเฮ็ดเวียกเฮ็ดงานนั่นแหละ เอาแต่นอนอยู่ แสดงว่าเจ้าเป็นผู้เฒ่าผู้แก่แล้ว ข้อยไปเบิ่งเขาเฮ็ด จักมันแม่นหรือบ่แหละ เว้าไปซื่อๆ ไปเรื่อย แม่น ฝั่งนี้ฝั่งปลายบ่เป็นหยัง ฝั่งที่สิจักมันต้องตัดให้ตรงเป๊ะ ขูดมันทำไม ขูดผิวมันแหละ จักหน่อยก็บาดมือเจ้าแหละ ใช่เหรอ นี่เจ้าจะเอาไว้บาดมือเจ้า ส่วนมากเขาก็ เป็นตาส่งเจ้าไปอยู่กับอัน ผู้เฒ่าผู้แก่ผู้โอนะ เจ้ามักแนวนี้ เอาไปจักแข่งกับผู้เฒ่าเบิ่ง ข้อยจักบ่สู้ลาวดอก สมัยก่อนตาข้อยเกษียณผู้หนึ่งน่ะ ไปนั่งสานขี่โม่กับผู้เฒ่าเบิ่งเจ้าอะ ข้อยมีหน้าที่ขึ้นกอไผ่ ตัดมาให้ลาวอย่างเดียว แต่จักตอก โอ้ย ไม้ยาว 3-4 เมตรนู่นเขาจักนะ แล้วก็เหลาตอกนะ บ่ได้ว่าจักสั้นๆ จังซี่ อันนี้ส่ำตอกมัดข้าวต้ม ไผก็จักได้ เลยมาข้อยจักซะ ก็จักแหละ จะได้บ่ต้องไปจ่มผู้ใดว่ามันแข็ง จ่มเจ้า มันต้องขูดปานนี้ขนาดนั้นเลยเหรอ เอ้า คันบ่หมดมันก็กระซากอยู่เนาะ โอ้ คนเขาก็บ่ขูด เห็นไหม ทำเป็นละเอียดปานีต โอ้ยเนาะ แสดงว่าเจ้านี่ชราภาพแล้ว จักตรงจักตอก ไปอยู่กับพ่ออุ้ยแม่อุ้ยแถวบ้าน นี่เดี๋ยวข้อยก็เลยต้องมาอยู่กับเจ้าเดี๋ยวเขาอุ้ย บ่ บ่เกี่ยวกับข้อย เจ้าให้ ข้อยเฮ็ดบ่เป็น เฒ่าซื่อๆ ซะนะ ข้อยเฮ็ดบ่เป็น ฉันก็เฒ่าซื่อๆ แหละเจ้า ข้อยยังบ่แก่ มีแต่เจ้าแหละ เฒ่าซื่อๆ เป็นผู้เฒ่า ผู้เฒ่าเขามักจักตอกเด้ แก่กะโหลกกะลา เจ้า ยามนี้ก็จักตอกมัดกงมัดก้าเนี่ย จักตอกไว้อันสานกระติบข้าวแหละ จักตอกไว้มัดข้าว มันยังบ่ได้อีกบ่ประเดี๋ยวนี้ มันต้องขูดปานนั้นพุ้นเลยบ่ เออได้ เบิ่งดูสิจักเป็นอีหลีบ่ บ่แม่นทรงคือซื่อๆ บ่ ท่าดีทีเหลวว่ะ สิมาฮื้อมาเฮ้หยัง มันเป็นเรื่องจริง สิเฮ็ดเป็นในไทบ้านไทเมืองเขาอีหลีบ่ เป็นตาได้ไปคุยกับผู้เฒ่าเขาอยู่บ่ บ่ต้องมาฮื้อแหละ ไม้บางทีมันก็คือแบบจักง่ายเนาะ ต้องผ่าเป็นกีบๆ ไว้นะ เออ ปานไม้ปิ้งไก่แท้ ผ่ามันกีบๆ แล้วก็เอาขี้มันทิ่มก่อนละหวา ไม้ที่เหลืออันนี้ก็เอาไว้ไปแกล้งขี้ เจ้าหาไว้ไปแกล้งขี้ในป่า เวลาเจ้าเข้าป่าให้เจ้าพกไปนำ นี่เขาสิจักเอาทั้งขี้มัน พิถีพิถัน ทำเป็นปาณีต แทนที่สิผ่ากระซึบกระซึบโลด อ๋อ ไปสิเฮ็ดคือเจ้า มันต้องปาณีตนี่ มันขนาดแค่จักตอก ฮัดข้าวหลาม เอ้ย ฮัด จักตอก ข้าวต้ม ฮัดข้าวหลามว่าซั่น ยังปาณีตขนาดนี้ คันถ้าจักตอกสานอันนี้นี่มันแฮงเต็ก ว้าน ทำไมต้องใส่ถุงมือ 10 บาทเท่านั้น ทรงคือเนาะ มันสิได้เป็นเส้นเป็นเอ็นออกมาอยู่บ่ พีรี่พีไล่อีหลีเลย ปวด ต้องเหลาอีกบัดนี้ โอ้ย เหลาเมิดพี่ เส้นมันก็ออกมาเส้นบ่ซ้ำกันค่ะ แม่นซาบ เจ้าเบิ่งเขาจัก อ๋อ จักแล้วก็ต้องเหลามันอีก ต้องขูดมัน อ้ย ต้องถอดถุงมงถุงมืออีก ถอดแล้วนะ เวลานี่มันประคองยาก สิเดย สิเบิ่งดู มาดคือแต่ให้เนาะ มันสิออกมาเป็นแนวใด จะเป็นแนวใด ว่าเป็นตอกอันนี้ ไม้มันเสี้ยวไปเสี้ยวมา มันจับเงี้ย ยังผ่าอีก เขาบอกอยากได้เส้นอ่อน เออ แล้วมันจังมัดง่าย เพราะว่าเส้นแข็งๆ มัดง่ายกว่า แบบเขาเรียกว่าอะไรนะ แข็งพอประมาณ พุ้นนะ พุ้นนะ สิได้จะโซ่เด้อ ต้องเฮ็ดแนวใดอีก พุ้น ได้หรือยังตอกเจ้าหะ ได้หรือยัง ได้แล้ว ได้นี่ มันสิไปไหน นี่ ตอกฮัดข้าวต้ม ได้แล้ว